กระต่ายใหญ่ สวัสดีจ้า มาพ้อกันเช้าของวันที่ 23 มีนา 65 พี่น้อง มาป่าบ้านเปือย อำเภอกันทรารมย์ จังหวัดศรีสะเกษคือเก่านั่นล่ะจ้า ไปเฮา สิพาไปเบิ่งไม้เดิมพี่น้อง สิยังเหลือบ่ เพราะว่าเห็ดมันก็เริ่มวายแล้วเนาะ ไปย่างๆ เฮาไป สิได้หยังแหน่ไป สองดอกแรกแหกหมานพี่น้องจ้า ขาวๆ เลยจ้ะพี่น้อง บานแล้ว บานแล้ว เฒ่าแล้วพี่น้อง ออกหลายมื้อแล้ว นั่น เอา เอา แหกหมานพี่น้อง สองดอกจ้า หมานๆๆๆ เด้อมื้อนี้ มาเบิ่งกันพี่น้อง ดอกนี้เอาได้บ่ อุ้ย แก่นอยู่เด้พี่น้อง เห็ดเผิ้งหวาน ป๊าด ดอกบักใหญ่หนึ่งพี่น้องจ้า ป๊าด ติโถ ตัดขาก่อนเนาะพี่น้องเนาะ เอาดิน เอาใบไม้ออกก่อนจ้ะ มึงเนี่ย อยากเฒ่าแน่แล้ว โอ้ย เสียดายเนาะพี่น้องเนาะ มาพ้ออีกหนึ่งดอกพี่น้อง โอ้ กำลังงามเลยจ้า มันๆๆ ใส่กระต่าเฮา ดอกนี่สิเอาได้บ่พี่น้อง พุ้นน่ะ ป๊าด ติโถ เฒ่าเบิดพี่น้องเอ้ย เป็นเสื้อซะเนาะ พุ้นดอกหนึ่งพี่น้อง พุ้น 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 เดี๋ยวไปเก็บก่อน เห็ดมันออกหลายมื้อแล้วพี่น้อง มื้อวานพี่น้องป่าเพิ่นมาเพิ่นก็ได้อยู่ มื้อวานจักกะตาใหญ่บ่ได้มาพี่น้องจ้า เบิ่งแน่ล่ะดอกเห็ด โอ้ย บานเสียดายเนาะพี่น้อง ดอกกำลังออกก็มีตัวพี่น้องจ้านี่ เห็นบ่ นี่ พี่โถ น่ะ โอ้ย กำลังออกก็มีจ้ะพี่น้อง เฒ่าอีกแล้วพี่น้อง มึงไง เสียดายเนาะ เอาได้บ่ ดอกนี้ยังหนุ่มอยู่จ้ะ ออกหลายมื้อแล้วเนาะพี่น้องเนาะ พี่ดอกหนึ่งเอาได้บ่พี่น้อง โอ้ย ตาย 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 มาพ้อกันมื้อสายอีกแล้ว ดอกงามๆ อีกดอกหนึ่งจ้ะ ใส่กระต่าจ้า อันอีกแล้วจ้า ดอกงามเลยสองดอกพี่น้อง ป๊าด ติโถ งามเนาะจ้ะ มื้อนี้ก็มาหาป่าบ้านเปือย อำเภอกันทรารมย์ จังหวัดศรีสะเกษ คือเก่าล่ะพี่น้องจ้ะ มาหาเลาะเบิ่งไม้เก่าไม้เดิมนั่นล่ะพี่น้อง ก็พอได้เล็มได้เก็บอยู่จ้ะ ไปลุ้นไปติดตามนำกันต่อจ้ะพี่น้อง สิได้เห็ดหยังแหน่ ไปย่างๆ ต่อจ้ะ หมานอีกสองดอกจ้ะพี่น้อง บานแล้วละ แกงแซ่บแท้เด้พี่น้อง เห็ดเผิ้งหวานนี่แหม มาเด้อพี่น้อง มาหาเก็บเห็ดม่วนๆ นำกัน นั่น ได้แกงหน่อยแล้วตัวพี่น้อง เอาได้บ่น้อพี่น้อง ดอกนี้ โอ้ แข็งดีอยู่จ้ะ ดอกนี้งามๆ พี่น้อง สองดอกบาดนี้ ใส่ตา ใส่ตาจ้ะ ดอกนี้ ใส่ตา ใส่ตาพี่น้อง วิถีชีวิตคนอีสานพี่น้อง นี่พ้อแต่ของเฒ่าเด้อ เอาได้บ่น้อ อยู่ใต้ตองดอกหนึ่งเกือบบ่เห็น กำลังงามเลยจ้ะ สวยๆ อีกแล้วครับ พี่น้องครับ ปาดพี่น้อง ปาด ดอกงามคักเนาะ ออกหลายมื้อก็พอได้เก็บได้เล็มอยู่เด้อ ผู้ใดสิมาก็ฟ้าวมาเด้อ มันสิวายหนีจากอยู่จ้ะ นี่ก็เฒ่าแล้ว มีเฒ่ามีหนุ่มสมกันจ้ะ อีกดอกงามๆ เอามาอ่างก่อน โอ้ย ได้ของมาโชว์อีกแล้ว หักขาเปาะ งามคัก ใส่ตากันจ้ะ กินได้คือสิดีเนาะจ้ะ เห็ดเผิ้งเขา เห็ดเผิ้งเขานายกพ่อเนี่ย เห็ดขี้เถ้าก็ออกคือกันว่าซั่น ว่าซั่น ว่าซั่น น่ะ เห็ดขี้เถ้าตัวเนาะพี่น้อง พ้อเห็ดเผิ้งทามพี่น้องดอกหนึ่งจ้ะ เริ่มเฒ่าแล้วล่ะ มุ่นเบิดแล้วล่ะ พุ้นนะ เพิ่นหมานเห็ด เออ พี่น้องเอ้ย ได้กระต่าใหญ่มื้อนี้บ่หมานพี่น้อง พุ้นนะ พุ้นสามคนเพิ่นพี่น้อง ได้กระต่าพุ้นนะ อุ้ย สุดยอดเลยเนาะ สุดยอด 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 เจ๊จ้องเอ้ย เฮ็ดจั่งใดบาดนี้เห็ดนี่ แกงนี่ละ เอ้ย นึ่งใส่ตู้ไว้เลยเพิ่นว่า บ่อยากตัวเห็ดออกใหม่ สิกินอยู่ พุ้นน่ะ เห็ดบดก็งามงามพี่น้อง เบิ่งแน่ เห็ด เบิ่งแน่ บดดิน เห็ดบดดิน เห็ดบดดิน โอ้ โอ้ย หมาน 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 หมานแฮะ หมานคัก หมานคักพุ้นน่ะ โอ้ย คนหมาน หมานย้อนหยัง หมานย้อนเสื้อบ่ หมานเสื้อดำ เฮ้ย ใส่เสื้อดำ พุ้นนะ ยายเสือดำ เออ มาเล่นนี่มึง ใช่ นั่น งามคักพี่น้อง ได้ ไป บาดนี้ได้เวลาเมือบ้านเมือซองกันแล้วพี่น้องเอ้ย ไป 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 ไปบัว ได้เวลากลับแล้วพี่น้อง พ่อใหญ่รวยสิพากลับบ้านแล้วบาดนี้ไป ขอบคุณหลายๆ เด้อที่ติดตามยายกระต่ายใหญ่ ได้อีหยังก็ได้ จั่งค่อยพ้อกันคลิปหน้าเด้อพี่น้องเด้อ สำหรับมื้อนี้สวัสดีจ้า